안녕하세요. 5678 늙건강TV입니다. 이번 영상에서는 코골이와 수면 무호흡증에 대해 이야기해 드리겠습니다. 코골이의 복합적인 원인. 코골이는 단순히 시끄러운 잠버릇을 넘어 우리 몸의 건강 상태를 나타내는 중요한 신호일 수 있습니다. 가장 흔하게 알려진 코골이의 원인은 목젖과 목 주변에 늘어진 살이 호흡 시 떨리면서 소리를 내는 것입니다. 나이가 들면서 목 주변 근육의 탄력이 떨어져 늘어지는 현상 또한 코골이를 유발하는 주요 요인입니다. 하지만 여러 연구된 바에 따르면 코골이의 더 근본적인 원인은 바로 혈중 산소 포화도의 저하에 있습니다. 잠들었을 때는 코골이가 심하지 않다가도 새벽이 될수록 소리가 커지는 경험을 해보셨을 겁니다. 이는 수면 중 체내 산소량이 점차 부족해지면서 우리 몸이 무의식적으로 더 많은 산소를 얻기 위해 호흡량이 늘어나기 때문입니다. 즉, 부족한 산소를 보충하기 위해 숨을 더 격렬하게 쉬면서 목젖과 주변 조직의 떨림이 심해져 코골이 소리가 커지는 것입니다. 반대로 산소가 풍부한 환경에서는 코골이가 줄어드는 경향이 있습니다. 예를 들어 공기 좋은 바닷가나 산속에서 잠을 잤을 때 코골이가 덜했던 경험은 주변의 풍부한 산소 덕분에 혈중 산소 포화도가 충분히 유지되어 과도한 호흡이 불필요했기 때문입니다. 혈액순환이 원활한 것도 코골이 개선에 큰 도움이 됩니다. 폐로 들어온 산소가 혈액을 타고 온몸으로 효율적으로 운반되어야만 우리 몸이 필요로 하는 산소량을 충분히 공급받을 수 있기 때문입니다. 코골이 수술, 신중한 접근이 필요한 이유. 수면 무호흡증 진단을 받으면 보험 혜택을 받을 수 있어 수술을 고려하는 분들이 많습니다. 코골이 수술은 주로 수면 다원 검사로 수면 무호흡증 여부를 확인한 후 코골이의 주범인 목젖 부위를 절제하는 방식으로 진행됩니다. 이는 떨림 현상을 유발하고 숨구멍을 좁히는 원인이 되는 부위를 제거하여 문제를 해결하려는 목적입니다. 하지만 목젖 절제술에는 몇 가지 간과해서는 안 될 문제점들이 있습니다. 목젖은 단순한 소리 기관이 아니라 우리가 물을 마실 때 코로 역류하지 않도록 숨구멍을 닫아주는 중요한 역할을 합니다. 이 부위를 절제하게 되면 물이나 약을 삼키다가 코로 역류하는 불편함을 겪을 수 있습니다. 게다가 코골이 수술을 받더라도 주변 조직이 다시 늘어지면서 코골이가 재발하는 사례가 적지 않습니다. 따라서 수술이 코골이를 영구적으로 해결해주는 만능 해결책은 아닐 수 있다는 점을 반드시 인지해야 합니다. 코골이를 줄이는 생활 속 관리법. 그렇다면 코골이를 효과적으로 관리하려면 어떻게 해야 할까요? 코골이는 결국 근육의 늘어짐과 깊은 관련이 있습니다. 이 근육의 기능은 우리 몸의 간 기능과 밀접한 연관이 있습니다. 따라서 간 건강을 활성화시켜주는 것이 코골이 완화에 도움이 될 수 있습니다. 식단 관리 또한 중요합니다. 신맛이 나는 음식은 근육을 수축시키는 데 도움을 줍니다. 레몬, 식초, 사과 등 신맛 나는 과일이나 음료를 꾸준히 섭취하는 것이 좋습니다. 또한 신맛이 강한 비타민C를 충분히 섭취하는 것도 코골이를 예방하고 소리를 줄이는 데 효과적입니다. 비타민C는 콜라겐 생성에도 관여하여 목 주변 조직의 탄력을 유지하는 데 기여할 수 있습니다. 근육 수축에 필수적인 또 다른 영양소는 바로 칼슘입니다. 칼슘 이온 농도가 적절히 유지되어야 근육이 정상적으로 수축하고 이완될 수 있습니다. 따라서 우유, 치즈, 멸치 등 칼슘이 풍부한 식품을 꾸준히 섭취하는 것을 권장합니다. 결론적으로 코골이를 효과적으로 관리하기 위해서는 단순히 수술에만 의존하기보다는 혈중 산소 포화도를 높일 수 있는 환경 조성, 혈액순환을 원활하게 하는 습관, 그리고 간 기능 및 근육 건강에 도움이 되는 영양 섭취 등 복합적인 생활 습관 개선 노력이 필요합니다. 이번 영상도 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드립니다. 시청해주셔서 감사합니다.